ఓకే అన్న చెప్పండి ఎట్లా ఉందన్న మీకు ప్రస్తుతం పనులు లేవని వింటా ఉన్నాం ఇసుక అందుబాటులో లేదన్నారు పనులు నెలలో 10 రోజులు కూడా దొరకట్లేదు. ఉసుక బాబలం బాగా రేటు పెరిగింది. బిల్లర్లు అనేవాళ్ళు కట్టించుకునే వాళ్ళు ఎవరు లేరు. మాకంటూ గవర్నమెంట్ ఏమి మాకు టాపీ మేస్తులకి వాళ్ళకి అనేది ఏమీ లేదు ఆధారం. పని చేసుకుంటే బతకాలి, లేకపోతే లేదు. అది కూడా నెలలో 10 రోజులు ఉంటుంది పని, 20 రోజులు ఉంటుందా. ఇంటెత్తులు కట్టుకోవాలి, అన్నీ చేసుకోవాలి. నూనె ప్యాకెట్లు, సరుకులు అన్నీ పెరిగిపోయినాయి. ఆడికాడి మేము వచ్చే కూలీ అసలు చాలతలా. ఇచ్చేది 700 ఇస్తున్నారు. అవి దేనికి చాలతలా. గవర్నమెంట్ టిఫిన్ చేయడానికి 100 రూపాయలు అయిపోతాయి, మధ్యాహ్నం భోజనం చేయడానికి 100 రూపాయలు అయిపోతాయి. గవర్నమెంట్ అనేది ఏదన్నా ఉండి మాకు కూడా ఒక పథకం యూనియన్ కార్డు మీద ఏదో ఒక లోన్ ఇస్తే దాన్ని బట్టి చేసుకుంటాం, మాకు బాగుంటుంది. యూనియన్ కార్డులు మళ్ళీ రెన్యువల్ చేసుకోవడానికి కూడా ఆఫీసులు తీయట్లేదు అంట అన్నా. యూనియన్ కార్డులు రెన్యువల్ చేసుకోవడానికి కూడా అక్కడ ఆఫీసులో వాళ్ళు తీసుకోవట్లేదు, తీసుకోవట్లే. అవి కూడా తీసుకోవట్లా. కలెక్టర్ ఆఫీస్ కాడికి పోమంటున్నారు కానీ, కలెక్టర్ ఆఫీస్ కాడికి పోయి ధర్నా చేయండి అంటున్నారు కానీ, ఇక్కడేమో ఎవరికి వాళ్ళు ఏ పూటకి ఆ పూట తెచ్చుకునే వాళ్ళు రావట్లా. దానికి పెద్దవాళ్ళు అనేవాళ్ళు వస్తే మనం కూడా పోవడానికి కానీ దేనికైనా బాగుంటుంది. ఎవరు పట్టించుకునే వాళ్ళు ఎవరు లేరు, గవర్నమెంటే పట్టించుకోవాలి. మీకు భవన నిర్మాణ కార్మికులకు ఎట్లా ఉందండి 3 సంవత్సరాల గవర్నమెంట్ అన్న? 3 సంవత్సరాల గవర్నమెంట్ ఎట్లా ఉంది? 3 సంవత్సరాలు అసలు ఏం బాగాలేదబ్బా. చంద్రబాబు నాయుడు ఉన్నప్పుడు మాత్రం పుష్కలంగా పనులు మాత్రం బాగుంటాయి. ఈ జగన్మోహన్ రెడ్డి ఎక్కిన తర్వాత అసలుకి పనులు అంటే ఏం లేదు. చాలామంది ఇడిపోయారు కూడా, మౌడి పిల్లలు పనులు లేక, డబ్బులు లేక, ఇంటెత్తులు కట్టుకోలేక ఇడిపోయారు. ఎవరిదో వాడు చూసుకున్నారు. అది ఇడి పరిపాలన అలా ఉంది. మరి చంద్రబాబు నాయుడు పరిపాలనలోనే ఇసుక అవినీతి జరిగింది. ఇసుక ఏం లేదు. వాడు ఎన్నన్నా తర్వాత మాకు పని వాళ్ళ కాడికి వచ్చే వాళ్ళకి మాత్రం బాగానే చూసుకున్నాడు. మాకు ఇబ్బంది అంటే లేదు. ఆయన ప్రభుత్వంలో మాకు డైలీ పని దొరికేది. అసలు మాకు ఒళ్ళు నొప్పులు ఉంటేనే మేము పనికి పోకుండా ఉంటాం. కానీ ఆ పనులు ఆయన ప్రభుత్వంలో బాగానే ఉండే పనులు అయితే లేవు. ఇప్పుడు అది వారంలో 2 రోజులు దొరుకుతుంది. మరి ఇసుక ఆన్లైన్ విధానం తీసుకొచ్చాను, అందరికి అందుబాటులో ఉంటుంది అన్నాడు. ఏం లేదు, ఆన్లైన్ లేదు, ఏం లేదు. ఆన్లైన్లో కనీసం తక్కువ వచ్చేసి ఇప్పుడు 8,000 అలా చెబుతున్నారు. బయట ఆ పేరుగా ఆన్లైన్ పెట్టారు. మొత్తం బ్యాగులోనే అమ్ముకుంటున్నారు. ఇంక ఇంటికాళ్ళు ఏం కట్టించుకుంటారు. ఆ చిమ్మిండి కట్ట ఇప్పుడు ఎంత 400 చేశాడు కట్ట. ఎవరు కట్టించుకుంటారు 400? ఒకప్పుడు చంద్రబాబు నాయుడు ప్రభుత్వం ఉన్నప్పుడు 300, 280 రూపాయలు అలా ఉండే కట్ట ఇవాళ 400 పోయింది. ఎవరు కట్టించుకుంటారు? ఇనుము రేటు అసలు వెళ్ళిపోయింది పైకి. 40,000 ఏమైంది కింట, 90,000 ఉంది టన్ను. ఎవరు కట్టించుకుంటారు? ఇంకా మీకు అందరికీ మెయిన్గా ఇంతకుముందు టీడీపీ గవర్నమెంట్లో ఉన్నప్పుడు మీకు పనులున్నా లేకపోయినా 5 రూపాయలకి అన్నా క్యాంటీన్కి వెళ్ళేవాళ్ళు కదా. ఇప్పుడు ఆ అన్నా క్యాంటీన్ కూడా మూసేసిన పరిస్థితి ఎట్లా ఉందన్న? మూసేశారు. అన్నా క్యాంటీన్ అనేది లేదు. రాజన్న క్యాంటీన్ పెట్టిన అయిపోయేదిగా. ఏందన్నా జగన్ అన్న ఎట్లా చేసావు? ఏందన్నా చాలన్నా ఎక్కువ మాట్లాడుతూ. ఆయన ప్రభుత్వం అయితే, జగన్ ప్రభుత్వం అయితే బాగలేదా. ఈసారి మాత్రం రాడు. మేము నమ్మి ఓట్లు వేసినందుకు ఇలా చేశాడు. పని వాళ్ళని ఎంత పని వాళ్ళని ఇబ్బంది పెట్టాడంటే. పనులు లేవు అన్న విషయం పక్కన పెడితే ఏం పథకాలు ఇస్తున్నాము అందరికీ? అన్ని పథకాలు ఎవరికి ఇచ్చారు? ఆ మంగళతాపాలకు ఇచ్చారు. వాళ్ళకి ఏమెందుకయ్యా? ఆటో వాళ్ళకి ఎందుకు? అమ్మఒడి ఎందుకు? 40 సంవత్సరాలు ఎందుకు? నిన్ను ఎవరు ఇమ్మన్నారు? అసలుకి పని చేపించి మాకేందంటే ఉసుక వదిలి ఆ రేట్లు తగ్గించేవి. ఇనుము రేట్లు, సిమ్మిడి కట్టల రేట్లు అవి తగ్గిస్తే బిల్లర్లు అనేవాళ్ళు కాంపిటీషన్ మొదలు పెట్టుకొని మాలాంటి వాళ్ళకి పని దొరికిద్ది కదా. అవన్నీ కాకుండా ఈ అమ్మఒళ్ళు ఇవన్నీ ఇచ్చేసి పథకాలు, మందు రేట్లు పెంచుకుంటూ పోయాడు. ఈ మధ్య ఒక 2 నెలల క్రితమే తగ్గించాడు. అది ఒక 50 ఏమో క్వార్టర్ మీద. ఎందుకు అలాంటివి? అసలుకి శుభ్రంగా పని చేసుకొని ఆ మందు పాత రేట్లే పెట్టి అన్నా క్యాంటీన్ గడిపితే ఏదో 5 రూపాయలకి తిని వెళ్ళిపోతారు. దొరికేదే వారంలో 2 రోజులు దొరికిద్ది. ఆ 2 రోజుల మీద ఏంటంటే మనిషి శాంతి బాగలేక ఆ 2 రోజుల పని డబ్బులు కూడా మందు ఆడటానికి సరిపోతున్నాయి. ఇంకా ఇంటికి పోయేది ఏంది, పిల్లలు బతికేది ఏంది? ఈడి ప్రభుత్వంలో అసలు పిల్లలు అనేవాళ్ళే ఈడిపోయారు తమ్ముడు. ఇప్పుడు మామూలుగా ఇప్పుడు మీకు పనులు లేవన్న విషయం అందరికీ తెలిసిందే. కానీ నిత్యావసర రేట్లు, నూనె, కందిపప్పు, బియ్యం ఈ రేట్లన్నీ కూడా విపరీతంగా పెరిగిపోయిన పరిస్థితి కదా ఇంత ముందు రోజుల కంటే కూడా. అసలు ఎట్లా ఉందన్న మీకు అవి? అప్పుడే బాగుందా? అప్పుడైతే అసలు బాగలేదు పొజిషన్. అప్పుడే బాగుంది. ఇప్పుడైతే అసలు ఏం లేదు. అదిగో చూస్తున్నారుగా మీరే. పనులు లేక ఈ మోతనం 1 గంట దాకా ఉంటాం సెంటర్లో. ఏం పిలిచేవాడే ఉండడు.
అది ఏమన్నా మాకంటే ఇల్లు ఉండే కాబట్టి ఏదో పోయి తినగలుగుతాం అన్నం. పాపం ఇక్కడ పల్లెటూరు నుంచి వచ్చేవాళ్ళు వాళ్ళు తినాలన్నా డబ్బులు ఉండవు. మరి అన్న మరి నేను ఇంకో 30 సంవత్సరాలు సీఎంగా ఉంటాను ఆంధ్ర రాష్ట్రానికి. 30 సంవత్సరాలు కాదు తమ్ముడు, అసలు ఈ 2 సంవత్సరాలు ఎప్పుడైపోద్దని మేము ఎదురు చూస్తున్నాం. ఈ ప్రభుత్వం దిగిపోతే ఎవరు వచ్చినా బాధలేదా. పనులు అనేవాళ్ళు సీఎంగా ఉండేవాళ్ళు పనులు చూపిస్తే చాలు, మాకు వాళ్ళు పెట్టమని మేము అడగట్లే వాళ్ళని. చూసారు కదండి, మరి ఈ వీడియో కనుక మీకు నచ్చినట్లయితే ఒక లైక్ కొట్టేసి మీ అభిప్రాయాన్ని కూడా కామెంట్ బాక్స్లో తెలియజేస్తూ ఇలాంటి ఇంట్రెస్టింగ్ అప్డేట్స్ కోసం మా ఛానల్ని సబ్స్క్రైబ్ చేసుకోండి.